นี่ครับพี่น้อง เอาแล้วครับ สิมีแต้มบ่ครับ ดึงโง่ลงโค้งเลยครับ นี่ครับ เอา ลองเบิ่ง ลองเบิ่งครับ จึ๊กครับ โอ้ จักสิมีครับ ไปครับ หลังนั่นครับ แม่นดึงบ่ครับ นั่นครับ เอาอีกแล้วครับ หลังนั่นครับ เบิ่ง เบิ่งครับพี่น้อง เบิ่ง นี่ครับ ฮูที่เฮาใส่ให้เบิ่งล่ะครับ จึ๊กครับ โอ้ จักสิมีครับ มี หลังพุ้นเป็นจังใดอีกครับนั่น เบิ่งพี่น้อง เบิ่ง โอ้ นั่นครับ เป็นจังใดพี่น้อง หลังนี่ครับ จึ๊กครับ โอ้ จักสิมีแล้วครับ สารพัน สารพันแชนแนล สารพัน สารพันแชนแนล สารพัน สารพันแชนแนล หาไปสู่แนวว่าแต่พอได้ปน ใส่หนูหาปูหาปลาหาปลาไหลได้มาข้อยก็เอามาปน หากินแบบไร้สไตล์ หามาแนวใดข้อยก็เอามาปน ยายมายายหายายสีถามข้อยมื้อนี้ข้อยก็พอได้ปน ข้อยก็พอได้ปน ข้อยก็พอได้ปน สวัสดีครับ ลุงป้าน้าอา ยายมายายหายายสี สารพันแชนแนลครับ หยิบได้เบ็ดคู่ใจอีกแล้วครับ คึดพ้อหมายท่งไฮ่ท่งนาคือเก่าครับ มื้อนี้สิพาพี่พาน้องมาหาใส่ปลาไหลครับ สิมีแต้มฝากพี่ฝากน้องบ่ครับ มื้อนี้เฮาใส่เหยื่อเขียดอีโม่สับครับ นี่ครับ หมายท่งไฮ่ท่งนางามๆ เฮาครับพี่น้อง ลองมาลุ้นมาติดตามนำกันครับ หาไปหามาสิพอได้ปนบ่ เอาแล้วไปลุยกันเลยครับ ครับ ยกมือขึ้น 2 นิ้วครับ แหย่ลงไปครับ ถ้าหลม 2 นิ้วนี่ถือว่าผ่านครับ มาครับพี่น้อง มา มื้อนี้มาลุ้นนำกันครับ หลังแรกมาแล้วครับ หากินแบบง่ายๆ ครับ บ่มีหยังหลายครับพี่น้อง เหยื่อที่เฮาใส่ก็เขียดอีโม่สับครับ แต่ว่าขี้ไก่เดือนก็กินดีเด้อครับเด้อ แต่ว่าช่วงนี้ขี้ไก่เดือนมันหายาก เฮาก็เลยใส่เหยื่อเขียดอีโม่สับครับพี่น้อง ก็กินดีคือกันครับ เสียบแล้วก็แหย่ลงฮูครับ บ่มีหยังหลายครับ หากินแบบง่ายๆ ครับ นี่ครับ ฮูปลาไหลแถวนี้จุ่มๆ กันอยู่ครับ นี่ครับ ฮูถัดมาอีกก็มีอีกแล้วครับ แค่เสียบๆ ครับ ยัดลงฮูครับ ง่ายๆ พี่น้อง หากินสูตรนี้ครับ สักครับ อย่าลืมนะครับเด้อ แหย่ฮูเบิ่งครับ นี่ครับ ถ้าหลม 2 นิ้วนี่ผ่านครับ วิธีเสียบ นี่ครับ อย่าลืมพี่น้อง ให้เบ็ดมันโผล่ครับ ยัดลงฮูครับ แค่นี้ล่ะครับ หากินง่ายๆ ปาด มาเบิ่งอันนี้ครับพี่น้อง นี่ครับ ฮูปลาไหลครับ นี่ครับ เนี่ยพี่น้อง ฮูแปวครับ อุ้ย น้ำปูดๆ อยู่พี้ครับ นี่ล่ะครับ ฮูปลาไหลครับ หลม 2 นิ้วครับ ผ่านครับ จังซี่ครับ วิธีการเฮาก็บ่ยากครับ นี่ครับ นี่ครับ เขียดอีโม่เฮาครับ ที่เฮาหั่นมาเป็นชิ้นครับ เฮ็ดให้เบ็ดมันโผล่ครับ ยัดลงฮูครับพี่น้อง นี่ครับ บ่มีหยังหลายครับ นี่ครับ มาลุ้นกันเลยครับ เป็นแบบนี้ครับ นี่ครับ ฮูแปวก็ได้ สองฮูนี่สัมพันธ์กันครับ เป็นฮูจริงฮูแปลวครับ สองฮูนี่ใส่ฮูใดก็ได้ครับพี่น้อง เฮาใส่แล้วเหรอครับ เฮาเลยนั่งเล่นจักแป๊บครับ ใส่เถียงนานี่ครับ บ่เคยเฮ็ดให้ผิดหวังเลยครับพี่น้อง สามสี่หลังจุ่มๆ กันอยู่นี่ครับ ที่ใต้เถียงนี่ครับ อู้ เบิ่งเนี่ยครับพี่น้อง เบิ่งฮูครับ พุ้นน่ะ พุ้นน่ะครับ อยู่ใต้เถียงพุ้น มื้อนี้เฮาเบ็ดมา 15 หลังครับ สิได้พอแต้มสองแต้มบ่ครับ เบ็ด 15 หลังครับ เฮาก็ใส่ไปนำแถวนี่ล่ะครับพี่น้อง หลังจากที่เฮาใส่แล้วครับพี่น้อง เฮาเลยสิพาพี่พาน้องยามกลับคืนครับ ลองเบิ่ง ลองเบิ่ง สิมีจักแต้มบ่ครับพี่น้อง เฮาก็ใส่แล้วนี่ นี่ครับพี่น้อง เอาแล้วครับ สิมีแต้มบ่ครับ ดึงโง่ลงโค้งเลยครับ นี่ครับ เอา ลองเบิ่ง ลองเบิ่งครับ จึกครับ อู้ จักสิมีครับ อู้ มีแท้ๆ ล่ะครับพี่น้อง เป็นสิครับ นั่นครับ สู้อยู่ครับ โอ้ จังไดครับ ได้ขุดซอยครับ เออ โถ บ่ออกครับ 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 หาแนวพันมือพี่น้อง เป็นสิครับ นี่ครับ มันจังดึงได้ครับ ลองเบิ่งครับ มาลุ้นนำกันครับ สิใส่ใดครับ เอา แต่ที่แน่ๆ มีแท้ล่ะครับ เป็นจังสิครับ เออ โถ เคียงเข้าไปเรื่อยๆ ครับ บ่ออกครับ บ่ออก ป๊าด คันหน้ากะแจนครับ ขุดตามพี่น้อง เอา ออกมาเรื่อยๆ อยู่ดอกครับ ป๊าด โอ้ เอา มาลุ้นใส่นำกันพี่น้อง อ้าโถ บ่ยอมออกไหมครับ ใส่ซ้ำใดครับ มาลุ้น มาลุ้นครับ นี่ครับ หอยนี่โตดีครับ ล่อให้สายเบ็ดเฮาขาดครับ เอา เอา ออกมาแล้วครับ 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 เอา โอ้ย งามอยู่ครับ เบิ่งเลยครับ เอา อุ้ย ครับพี่น้อง เอา มาแล้วครับ แต้มแรกครับ เอา เป็นจังสีบ่แหวครับ แต้มแรกว่างหันครับ ใส่งามครับ เฮาเลยเอามาขังไว้ครับ เฮาสิยามไปต่อไปทางนั้นครับ นี่ครับ สองสามหลังอยู่มุมทางนี้ครับ เอ้า เป็นจังไดครับ หลังนั้นครับ แม่นดึงบ่ครับ นั่นครับ เอ้า เอาอีกแล้วครับ หลังนั้นครับ เบิ่ง เบิ่งครับพี่น้อง เบิ่ง นี่ครับ เฮาใส่ให้เบิ่งล่ะครับ จึกครับ โอ้ จังสีมีครับ มี มีแท้ๆ ครับ เอา บุ้ยครับ เบิ่ง เบิ่งครับ มันดึงลงไปแล้วครับ พี่น้อง ปอด ปอด ดึงบ่ขึ้นครับ มีแท้ๆ ครับ มาเบิ่งนำกันใกล้ๆ ครับ โอ้ ปลาไหลดุอีหลีครับพี่น้อง มื้อนี้ครับ เอา เอา ออกมาแล้วครับ ออกมาแล้ว โอ้ย หลุดไปครับ โอ้ เสียดายครับ หลุดครับ ไปครับ สองหลังหนึ่งอยู่พุ้นครับ โอ้ เสียดาย เสียดายพี่น้อง โอ้ เอ้า หลังพุ้นเป็นจั่งใดอีกครับนั่น เบิ่งพี่น้องเบิ่ง โอ้ นั่นครับ เป็นจั่งใดพี่น้องหลังนี่ครับ จึ๊กครับ โอ้ จั่งสิมีเหรอครับ โอ้ โอ้ นี่ครับ นี่เป็นจั่งสิครับ ใส่ได้ครับ หว่างหันนี่มันหลุดครับ หว่างหันนี่ ใส่นี่เป็นจั่งใดพี่น้อง หลังนี่ครับ โอ้ คือแก่นแท้ครับ เอ้า ออกมาเรื่อยๆ อยู่ดอกครับ มาขุดไปนำกันครับ พุ้นครับ มึงมันลากเข้าไปครับ พี่แก่นแท้ครับ จั่งใดสิได้โตแล้วพี่น้อง ตาย ดึงก็บ่ออกครับบัดนี้ ปั๊ด แต้มหว่างหันนี่ก็แก่นครับ มันเลยหลุดครับ เฮ็ดจั่งใดเอาล่ะครับ เอาตีนเหยียบไว้ครับ สิลากเข้าไปอีกครับ นี่ครับพี่น้อง บัดนี้ครับ ตัวซอยครับ เอ้า ดึงบ่ออกไหมครับ มันจั่งใดครับ เอ้า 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 สิพอ สิได้อยู่ดอกครับ บัดนี้สิครับ มันแก่นไหมครับ อุ้ย อย่าให้มันติ่งได้ครับ มันสิดึงเข้าไปอีกครับ แต้มจั่งใดล่ะพี่น้อง คือดึงคักดึงแน่แท้ อุ้ย ไม้กะหัก โอ้ย เอา ครับ โอ้ สิบ่แต้มใหญ่ติครับ มันหมุนไปท่าใดครับ มันคือบ่ออกมาครับ เห็นครับ โถ เอาครับ โอ้ ปัด บุ้ยครับ โอ้ เมียแย่แล้วครับ กับปลาไหลตัวนี้ครับ เอ้ย โอ้ เสียดายครับ โอ้ เบิ่งพี่น้อง อ้าโถ นี่ครับ ดึงจนเบ็ดล้าครับนี่ อ้าโถ เสียดายครับ เสียดายครับ โอ้ เบิ่งครับ เบิ่ง นี่ครับพี่น้อง หลังนี่ก็งอกงจงหรอกครับ ลองลุ้นเบิ่งดูครับ สิมีแต้มบ่ครับ จึ๊กครับ โอ้ย บ่มีซ้ำครับ อู้ พลาดครับ หลังนี่ครับ หลังนั่นเป็นจังไดอีกครับ นั่น นั่นครับพี่น้อง นั่นครับ หลังนั่นครับ อู้ นี่ครับ มาเบิ่งครับ มาเบิ่งครับ สายเค็งอิงติ้งพี่น้อง จึ๊กครับ โอ้ย โอ้ เสียดายครับ พลาดสองหลังแล้วครับพี่น้อง โอ้ อู้ ครับพี่น้อง เบิ่งครับ เบิ่ง นี่ครับ เบิ่งสายเค็งเหรอครับ นี่ครับ มีแต้มบ่ครับ จึ๊กครับ จึ๊กครับ อู้ จังสิมีครับ มีครับ มีครับ จังสิครับ โอ้ ดีดสายลองเบิ่งพี่น้อง ตึงครับ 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 โอ้ ออกมาเรื่อยๆ แล้วครับ โอ้ งาม งามครับ งาม นี่แหละครับพี่น้อง แต้มสองครับ โอ้ย งามอีกแล้วครับ เอา หากินพอได้ป่นครับ มื้อนี้เฮามีเวลามาบ่หลายครับ สรุปแต้มครับ ได้แค่สองแต้มน้อยๆ ครับ หลังจากที่โตใหญ่สู้กันตั้งโดนครับ ดึงเบ็ดล้าเสยครับพี่น้อง บางครั้งเวลาอาจมีส่วนสำคัญครับ เฮาทำยูทูบด้วยใจรักครับพี่น้อง เฮามีเวลามาบ่หลายครับ ฝากพี่ฝากน้องติดตามช่องสารพันแชนแนลเด้อครับเด้อ ฝากกดไลค์กดแชร์กดติดตามครับ เพื่อเป็นกำลังใจให้กันครับ ทำยูทูบด้วยใจรักครับพี่น้อง สำหรับมื้อนี้สารพันแชนแนลก็ขอกล่าวคำว่าสวัสดีครับ สารพัน สารพันแชนแนล กดติดตาม กดไลค์ กดแชร์ เด็กที่อยู่ในครรภ์ คนแก่อายุเกิน 90 ปี โปรดใช้วิจารณญาณในการรับชม เพราะคลิปต่อไปนี้มันหมาน ข้อยกะพอได้ป่น ข้อยกะพอได้ป่น ข้อยกะพอได้ป่น